ట్రావెల్ వ్లాగ్. ఇది నా అప్కమింగ్ వ్లాగ్ అనమాట. ఈ వ్లాగ్ అనేది విజయవాడ నుంచి వైజాగ్ డెస్టినేషన్లో చేస్తున్నాను. హోప్ యూ విల్ లైక్ ఇట్. సో కీప్ వెయిటింగ్ ఫర్ ద వీడియో. హాయ్ అండి, అందరికీ నమస్కారం. వెల్కమ్ బ్యాక్ టు మై ఛానల్. సో నెక్స్ట్ మన ట్రావెల్ వ్లాగ్ అండి. సో ఇప్పుడు మన ప్రయాణం అన్నవరం అన్నమాట. విజయవాడ టు అన్నవరం మేము బై కార్ వెళ్ళామండి. చాలా వేస్ ఉన్నాయి అన్నవరం వెళ్ళడానికి. సో ఇలా ట్రావెల్ చేస్తూ మధ్యలో ఒక చోట ఆగాము. సో అక్కడ కొంచెం రిఫ్రెష్ అయ్యాము. అక్కడ కొన్ని సీనరీస్ అనేవి క్యాప్చర్ చేశాను. అన్నవరం అనేది ఈస్ట్ గోదావరి జిల్లా అండి. ఇక్కడ మనకి వీర వెంకట సత్యనారాయణ స్వామివారు రత్నగిరి కొండ మీద వెలసి ఉన్నారు. స్వామివారు మనకి రత్నగిరి కొండ మీద దర్శనమిస్తారండి. సో ఈ రత్నగిరి కొండ అనేది పంపా నది ఒడ్డున ఉన్నది. ఇక్కడ మన స్వామివారు స్వయంభూగా వెలిసారండి. దీనికి ఒక స్టోరీ కూడా ఉంది. ఇలా వాగులు, వంకలు, చెట్లు, చేమలు, పొలాల మధ్య ట్రావెల్ చేస్తూ ఉన్నామండి. సో ఇప్పుడు మనం చూస్తున్నది గోదావరి నది అండి. సో మనం బ్రిడ్జ్ దాటుతున్నాం. సో అక్కడ ఒక బ్యూటిఫుల్ సీనరీ క్యాప్చర్ చేసాం. ఈస్ట్ గోదావరి జిల్లా ఎంత పచ్చగా ఉందో చూస్తున్నారా? చాలా నిర్మలంగా ఉంది కదండి. సో అలా మనం అన్నవరం వచ్చేసామండి. మనం కొండ దగ్గరలో ఉన్నాం ఇప్పుడు. సో అది మన ద్వారం అన్నమాట. మెయిన్ మనం గుడికి వెళ్ళే ముందు అలా ద్వారం ప్రత్యక్షం అవుతుంది. సో దాన్ని ఒక క్లిప్పింగ్ తీశాను నేను. తర్వాత మనకి లోపల ఎంట్రీ అవ్వగానే ఇలా ఆవు, దూడ దర్శనం ఇచ్చాయండి. తర్వాత మనకి మెయిన్ గుడి లోపలికి ఎంట్రీ అండి ఇది. ఇక్కడ నుంచి మనకు ఒక చిన్న ఘాట్ రోడ్ అనేది ఉంటుంది. మీరు కనుక పబ్లిక్ ట్రాన్స్పోర్ట్ వాడుతుంటే కింద నుంచి పైకి బస్సెస్ ఉన్నాయండి. సో ఈ గుడివారి బస్సెస్ ద్వారా పైకి వెళ్ళొచ్చు. సో నెక్స్ట్ ద్వారం ఇలా షూట్ చేశాను. చూసారా, మన అన్నవరం సత్యనారాయణ స్వామివారు దర్శనం ఇస్తున్నారు మనకి ఇక్కడ.
ఘాట్ రోడ్లో పైకి వచ్చేసామండి. పైకి వచ్చాక ఇలా సీనరీ అనేది షూట్ చేశాను. పచ్చటి పొలాలు, చిన్న పల్లెటూరు. సో అదనమాట మన అన్నవరం. హాయ్ వ్యూవర్స్, ప్రస్తుతం మనం అన్నవరం కొండ మీద ఉన్నాము. అసలు ఎవరు లేరు. సో అలా మనం కొండపైకి వచ్చేసరికి 5:36 అలా అయిందండి ఈ టైము. సో ఈవినింగ్ టైంలో గోపురం షూట్ చేస్తే ఎలా ఉంది. సో ఈవినింగ్ కూడా రిఫ్రెష్ అయిపోయి మేము దర్శనంకి వెళ్ళామండి. అసలు దర్శనం అయితే చెప్పొద్దు, ఓన్లీ 2-3 మెంబర్స్ ఉన్నారు. మేమైతే హారతికి కూడా వెళ్ళామండి. హారతికి అయితే మేము గుడిలో పూజారి గారు అంతే. సో చాలా మంచి దర్శనం అయింది నాకు. తర్వాత నెక్స్ట్ డే మార్నింగ్ కూడా మేము సుప్రభాత దర్శనానికి వెళ్ళామండి. ఇది కూడా సేమ్ అండి. అసలు ఈవినింగ్ అయితే 2-3 ఉన్నారు, మార్నింగ్ అయితే మేము పూజారి గారు కంటే ఫస్ట్ మేమే వెళ్ళిపోయాము అసలు గుడిలోకి. మార్నింగ్ 3 o'clock వెళ్ళామన్నమాట. ఇది కూడా సూపర్బ్ దర్శనం అన్నమాట. సో చాలా అదృష్టం ఉంటే కానీ మనకి ఇలాంటి దర్శనం అనేది జరగదు. మామూలు రోజుల్లో అయితే ఇలా మనం షూట్ చేస్తే ఎక్కడ చూసినా జనాలే కనపడుతూ ఉంటారు. 3:30కి సుప్రభాత సేవ అయిపోయాక ఇలా 8 o'clock ఆ టైంలో మళ్ళీ ఇలా సీనరీస్ షూట్ చేశానండి. తర్వాత గుడి చుట్టుపక్కల షూట్ చేశాను. పొద్దున్నే 3ంటికి పారిజాతం మొక్క ఉందండి. అక్కడ పూలు రాలుతూ ఉంటే స్వామివారికి రాలుతున్న పూలను చేతిలో పట్టుకొని స్వామివారికి సమర్పించుకున్నాము. సో అది ఒక మంచి ఎక్స్పీరియన్స్ అని చెప్పొచ్చు. ఆ చెట్టును కూడా మీకు షూట్ చేశాను, చూసి ఎంజాయ్ చేయండి. సో ఇక్కడ నుంచి మనకి రోడ్వే, రైల్వే కనపడుతున్నాయి అన్నమాట. అది నేను చూపిస్తున్నాను ఇక్కడ. సో గుడి చుట్టుపక్కల ఇట్లా ముగ్గులు వేస్తూ ఉన్నారు. రత్నగిరి కొండ మీద మార్నింగ్ సన్ రైజ్ చూసారా ఎంత ప్రశాంతంగా ఉందో. సో ఇటు పక్క లెఫ్ట్ సైడ్ మనం స్ట్రైట్ వెళ్తే గుడి వస్తుందన్నమాట. ఇక్కడ మేము స్టే చేసిన ప్లేస్ అండి. సో అది కూడా ఒక క్లిప్పింగ్ యాడ్ చేశాను. ఇప్పుడు నేను గుడి దగ్గరికి నడుస్తున్నానండి. సో ఇలా స్ట్రైట్ కిందకి వెళ్తే మనకి టెంపుల్ దర్శనం అవుతుంది. పొద్దున్నే సూర్యకాంతులతో చూసారా మన అన్నవరం కొండ ఎలా మెరిసిపోతుందో. కరోనా కారణంగా పైన కొండ మీద స్టాల్స్ అన్ని క్లోజ్ చేసేసారండి. సో నో బ్రేక్ఫాస్ట్ కానీ ఏ స్టాల్ కానీ ఓపెన్ లేదు పైన. సో కిందకి మేము బ్రేక్ఫాస్ట్ కోసం ట్రావెల్ చేస్తున్నాం. సో
సో అప్పుడు తీసిన క్లిప్పింగ్ ఇది. పంపా నది ప్రవహిస్తుందండి అక్కడ. సో కొండ కింద ఉన్న విలేజ్ అండి ఇది. సో అక్కడ ఒక చిన్న కాలువ కూడా వెళ్తుంది. అది జూమ్ చేసి చూస్తే మీకు ఆ కాలువ కనపడుతుంది. మళ్ళీ కొండపైకి వస్తున్నప్పుడు ఇలా కోతి దర్శనం ఇచ్చిందండి. తర్వాత గుడి దగ్గరే ఉన్న పారిజాత వృక్షం ఇది. సో అలా పూలు రాలుతూ ఉన్నప్పుడు కింద చేతులు పెట్టి స్వామివారికి పుష్పాలు సమర్పించుకున్నాను. సో మనకి ఈ ప్లేస్లో ఉత్సవాలు అనేవి జరుగుతాయి అన్నమాట. సో ఇక్కడి నుంచి కూడా నేను క్యాప్చర్ చేశాను. ప్రశాంతంగా చూసి ఎంజాయ్ చేయండి.
ఇప్పుడు మనకి కనిపించేది వనదుర్గ ఆలయం అండి. కింద మెట్ల మార్గం నుంచి వస్తున్నప్పుడు మనకి వనదుర్గ ఆలయం అనేది కనిపిస్తూ ఉంటుంది. సో అది ఒక క్యాప్చర్ చేశాను. మనకి ఎదురుగా కనిపించేది రామాలయం అండి. గుడి పక్కనే రామాలయం కూడా ఉంటుంది మనకి. సో 3 గోపురాలు కనబడుతున్నాయి మనకి మెయిన్ గుడి కోసం. సో తూర్పు ఎంట్రీ వైపు ఒకటి, మధ్యలో స్వామివారు ఉన్నది ఒకటి మెయిన్ గోపురం, అండ్ ఇంకోటి వెస్ట్ ఫేసింగ్లో ఒక మెయిన్ గోపురం అన్నమాట. సో మనం మెట్ల మార్గంలో వస్తే ఈ ద్వారం అనేది మనకి దర్శనం అవుతుంది. ఇలా ఈ ఎంట్రీలో మనం స్ట్రైట్ వెళ్తే మనకి తూర్పు గోపురం వైపు వెళ్తామండి. సో అక్కడి నుంచి మనకి తూర్పు సైడ్ ఎంట్రీ కనిపిస్తూ ఉంటుంది. ఇక్కడ మనకి పెద్ద చెట్టు కింద హనుమంతుడు కూడా దర్శనం అవుతారండి. నెక్స్ట్ మనం గోకులంలోకి వెళ్తున్నామండి. సో ఇక్కడ మనకి మధ్యలో కృష్ణయ్య, చుట్టూతా గోవులు ఉన్నాయి. సో అది కూడా ఒక క్యాప్చర్ అయితే తీశాను. ఇప్పుడైతే మనకి కృష్ణయ్య గోపికల మధ్యలో కూర్చొని దర్శనం అవుతున్నారండి. చాలా బ్యూటిఫుల్గా ఉంది కదా ఇది. కొండ మీద ఒక చిన్న బృందావనం లాగా మనకి కృష్ణయ్య కూడా దర్శనం అవుతారు. పక్కనే ఇక్కడ హోమం అనేది జరుగుతుందండి. సో అక్కడి నుంచి చిన్న సీనరీ వ్యూ అన్నమాట. ఇక్కడ స్వామివారు మనకి త్రిమూర్తుల స్వరూపాలుగా దర్శనం అవుతారండి.
మనం ఇంట్లో ఏ పని మొదలుపెట్టినా, కొత్త ఇల్లు ఏది కట్టుకున్నా, పెళ్ళిళ్ళు చేసుకున్నప్పుడు ఫస్ట్ మనం పూజించేది ఈ సత్యదేవుడినేనండి. ఇక్కడి స్వామివారిని విష్ణుమూర్తి స్వరూపంగా భావిస్తారండి. దేవీ నవరాత్రులప్పుడు కూడా ఇక్కడ విశేషంగా పూజలు ఉంటాయండి. తర్వాత మళ్ళీ కార్తీక మాసంలో కూడా ఇక్కడ విశేషంగా పూజలు ఉంటాయి. తర్వాత మనకి పడమర పక్క గోపురం కూడా నేను వీడియో అయితే తీయటం జరిగింది. సో ఇది పడమర పక్క ఎంట్రీ అన్నమాట. నార్మల్గా ఈ ప్లేస్ అయితే చాలా రద్దీగా ఉంటుందండి. సో నేను దర్శనం చేసుకున్నప్పుడు మార్నింగ్ శివలింగం కూడా దర్శనం చేసుకుంటాం జరిగింది. సో అంతటి విశేషంగా జరిగిందనమాట మా దర్శనం అనేది. సో వెళ్ళిపోయే ముందు ఇంకొక వీడియో అయితే ఇలా తీసుకున్నాము. సో అదనమాట మన అన్నవరం ట్రిప్. మన వీడియోస్ కనుక మీకు నచ్చినట్టయితే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకుంటూ మర్చిపోకండి. పునర్దర్శనం ప్రాప్తిరస్తు మనకు కనిపిస్తుంది ఇక్కడ. సో మన అందరికీ సత్యనారాయణ స్వామి వారి ఆశీస్సులు ఉండాలని కోరుకుంటూ సెలవండి.